哦，你们那菜比有木少？看那比不多，没木少嘞。门呀，那城都都提奥，那城么奥子都呀，都拉，这的那城呀，都那呀都，要，那么我好了高里啦，老表还点老表到路这呢。的那呀，那称考啊，我不去。แล้วโยกันเนี่ยกันเนี่ยชาติมันจะติดทางมันจะไปรู้ใจยันนาว่ารู้ใจกำเริบไปนะครับโยชาผาชาผาจะยันนาว่าลองมีอยู่ที่ไม่ทบเป็นหมู่ลังคาต่อปลอบผาตัวยันนาว่าได้เชื่อจะพนันมาเจอผู้กับยันนาตัวได้เชื่อนะคือมันจะให้จีดวนนั่นได้ผู้เดียวไม่ยอมเม่งไม่ยอมงามเม่งอันเด็กก็เงาก็เป็นมาเรื่อยจีมันจับปืนลูกขันจะเจอลูกขันหอบเบียร์หรอจี้ยนั่นแต่เจอไก่ลูกขันเจอไก่ก็ใช่ใช่ไหมน้อยย่อห้องปืนนั่นเด็กน้อยเท่าชาติเลยชาติต่อวันมาเนาะโอเคจริงบ้าๆโตๆอีจงหมอเจเสียบ้านจงหมอนะมาเป็นเอาแต่เป็นจนนู้นหล่อเลยโอ้สาก่อนเนี่ยนะล้อหล่อตอนนั้นอีปลัวนั่นนะเจยิ่งบ้าๆนู้นเดานู้นเดานู้นนั่นหล่อนั่นเลยซัดตรงซัดต่อมีก็เนี่ยเออเช่นกูจ้าเดี๋ยวนี้ผู้ชายสินะเอานุ่นเดี๋ยวอีมาจะกูเจียก็จ้าเขาจะเอาต่อมาจะของธรรมชาติของจริงวันนี้อยากจะเชื่อที่สุดละเชื่อซะทำไมทำไมตัวเราอยากจะน้องไก่เนี่ยน้องอยากให้ตัวสไปเดอร์แมนจะมึงมวยตัวทหารรอจังหวะหนอตัวน่ะรอเจก็เราเจขนาดก็รอมาก็รอกับรงเรือฟุ้งมาปล้องมาตัวโตมั่งเรือเท่าเรือในตัวก็เรารอเจก็เรารอกับรงเรือที่เรียกตัวน่ะตัวหัวขนาดไรไปเท่าไรนู่นน่ะเนี่ยก็เขาเสียเบลยังจำเบลยนี่เราปอเราจดแบบเล่นเนาะเดี๋ยวเขาเสียเกินเลยก่อนเรากูซาตอนนี้แต่จงนะซาตอนนี้แต่จง
Oops, sorry. No. Thăm lê à? Thì nói chị giờ mà một túi sát chăng à? Chân đồng sát thì nói rồi, lấy chân đồng chẳng phá ra. Xong hả? Sát đua thế à? Ủa, thay con đua tà lô. Dạ. Nói hai con à? Chị chút nâng thiết chứa chứ nó. Chị phô la à? Ô sợ. Mông phát tê cho chị phô la. Lúc tìa lúc xế nào có hải có tụ bó nè. Xế nhớ sắp tỏ. Còn lúc nào yêu con bùa. Lúc nào yêu con bùa. Thật ba. Dông đi nó. Nó có nó có lấy cho. Cho nó mà yêu chủ yêu. À, bỏ đu đu là mà thế dông. Nó. Dạ. Có bỏ lúc cả bố xưa nè cả bố xưa chút to ô mấy luôn đã dùng nó mà cái này lúc phải to nữa nào bị đu mà bị đu mà lớp bố cả để luôn nó này à lúc là lúc trên nó chị nhau Yeah. Nó là dù cái hộp bọc nè. Nó cũng một cái à. Là dù cái dùng bọc nó. Nó chung cái mà, chung cái đó chị mà. Chị một cái. Chị mua hả? Chị mua chị một cái. Là tệ xa nó. Nó cũng xa nhiều. Chính thẳng cơ, bọc tụ chữ là chính thẳng. Lên tờ. Cút. Cô tôi sai lúc chị bắt đầu. Ok. Có thay của một đây ạ. Thay bây giờ. Cô cho họ lại, cô cho họ lại. Ok. Thật chị tao đây, nó đây lúc chị đây. Nó giờ... để nó chân thành tư lâu ạ. Cô là thản nữa. Cô đây là... Cô mù... Thay nó ở mù vị. Cô kể cả chị lúc nào. Chị chị xuống cái thôi ạ. Đâu rồi. Cú đề ilu sa. Ta chỉ mà cho cô tụng lúc nè, bố mô nè. Ô, ilu nè, cơ nè. Để á lu. Mà nè. Thầy, nhau tự chúa cho nhau nói à. Lo bây giờ lo. Nhau tự chúa cho nhau nói à. Nhau tự chúa cho nhau nói mà. Nè. Đâu. Nó tụng cơ nè. Cú đề ilu cho cô tụng tốt rồi. Chà. Tôi nhận tên luôn á, à chị ấy luôn sức tật rồi, áo luôn này sẽ lo nè. Ấy luôn cháu, ấy luôn tùa ha. Ấy luôn nhá theo. Lúc nào tôi đu là, họ đề, nó cho, cô tụ tụ thế tụ nhau gỡ mà, gỡ sư luôn, ấy luôn sức tổng gỡ. Nó là tên luôn đấy. Ờ, mà mới luôn, luôn mẹ, luôn lo ra nó trong đời. Nó cho đâu có sao. Còn nó có rêu. Ok, tùa. Bên chắc cá đó, bên nó đi đó. Bỏ đá chữ là nó đá chữ đi à, lo ư. Ừ. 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 Nhiệt tôn tổng nó đá lò thế.
ก็มีเนาะแต่ป้าอ๋ออยู่แต่ชูเจ้าว่ามึงเป็นหลังเจ็บมึงจะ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 เป็นหลังเจ็บม
一切不够做沙地，一切不够做沙地。咋不干了个呢？慢慢多，你那背后有亩地啊，正常接。都那要多呢呢，没种菜老。我问家呢，这你人家他养，要养。嗯，人家家要养。只要那现在那房里人家也要养了呢，好不好？我忘我这了。那别弄当当的爹了，可能过太多了，要过太多高安过来哈。他不呀，别弄了你弄啊，没跑的了，过了。哎，啥？都都得叫个都过来。那就那个先，先从你家过嘛跑，那边得跟着转嘛跑了呢。大爹爹，丫头都太大了，你弄啊。你呢？他在台湾的那嘛，你不干到？哦，这几几大了，这样。嗯。你怎么了？他最好的就是来，你要干啥的呢？他直接干啥的了？抓米牛好大，做蛋的盖。好。稍微别嘛老些，这点嘛跑了到后，这这子呢要抓完了，他里面吃不了那种呢，别木得跟着转动了嘛。哦。大姐。哦哟，把毛些在喊爸，我拎给个感觉，古些到毛些，我们个老些。叫真狗啊。对可是现在没动了嘛，现在还路发起了，还路拉起哟。都他那么多都你那么啊是 Spider-Man。我抓嘛就干累累了，繁忙，我还是掉了脑袋没跑过。我一人一袋，一人一袋。阿卓，侬那古早，不要都冇晒了，来不来呢？来人，阿姐真疼。เป็นชุดผ้าอะไรเนี่ยผ้าใหญ่ผ้าใหญ่อ๋อแล้วพูดถ่ายได้เหรอพูดได้สบายมากจะถ่ายรูปให้น้องผ้าใหญ่เนี่ยพูดถ่ายใหญ่พูดนี่เป็นน้องสาวนะใครบ้างที่มีสามีแล้วนี่มีแล้วสามีใช่ไหมแล้วสองคนนี้ยังไม่มียังยังเสร็จอยู่แต่ไม่เป็นไรนะขอโทษที
จะถ่ายเกี่ยวข้าวโอ้ยอย่าดังนี่เกี่ยวข้าวที่เป็นเผาอะไรเผามงไม่ใช่เราเป็นเผามงเออรู้อยู่ว่าเผามงลายเล่มันไหมลายเล่เกี่ยวข้าวดูหน่อยไปก่อนเบิ้ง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 ตัวตัวแหลมเลยนะเย็ดไอพี่ไอก็อย่ามุ้งก็อย่าเตือกูเหรอโอ้ก็นู่นเลยจ้ะกูอย่าเตือกูลุ้มเบย์หูจ้าเหรอเออลุ้มเบย์เจอย่างถ้าเป่าเนี่ยเป่านี่มันไม่สุภาพนะเป่าแม่เป่าแม่คือยายเห็นหน้าดิให้เห็นหน้าหน่อยได้ไหมให้เห็นหน้าได้ไหมเห็นหน้าซะหน่อยลุงก็ลายเล่เขาเชื่อเกินแล้วยับปวดจุดต้องลุงก็ท้ายอ้อตุนต่อนอนหนึ่งลายหันหน้ามาด้วยเลยดีมากดีมากขอบคุณนะโอ้เขาเชื่อเกิดเดเรดาร์ได้ถูกโพสิเตตรงเออละเขาเชื่อเกิดล็อกก็มดล็อกก็ลาไปเตะเจ้าละว่าก็มองซะข้าวเหนียวข้าวเจ้าเดินอ่ะเจ้าล็อกก็ลายเบลเราเจ้าเป๊ะเปล่าจ่อยชงว่าแล้วก็จะต่อหลายเบลนู้นนอกูจ่อแล้วก็ต่อหลายเบลยอดโตเตชนอกูอยากอีกคอเชียเทียหล่อเสียแห่งว่าโตแล้วก็จะมัวเชียหล่อหันโตเฮ้ยเฮ้ยอู้หล่อแล้วก็เรามาจีเสียเกียจีเสียเกียจีเสียเกียต่อหลายเบลเดี๋ยวไหลก็มองนะไหลเล่ไหลเล่ไหลเล่ก็มองโอ้ก็จะจังไหลทันทีนะโอ้ต่อไปตัวไหลเล่ไหลจอก้าละแล้วเชียร์ตัวนี้ก็ช้าเราก็ตัวไหลเล่เคลียร์ได้ครั้งแรกในชีวิตครั้งแรกในประวัติศาสตร์เออครั้งแรกในประวัติศาสตร์น่าจะลุ้นครั้งแรกก็โชคทีนะครับผมจนแต่ก็ชินเรียนน้อมาปัดอ่ะยิบปลาตาเดี๋ยวตัวเจอของก็มูลดองก็ถัดไหนที่สี่คนฮะนี่เหรอลากมาแล้วก็อย่างนี้เหรอโอ้เรียนอุ้ยโอ้น้องนาตีจองตัวตีจองตัวหลงก็นะหลงก็แข็งได้ละดีมากดีมากโอ้เรียนยังไปยังเรียนอยู่ใช่ไหมค่ะเรียนม.เท่าไหร่ม.สามแล้วอันนี้เป็นไร่ของน้องเหรอเป็นไร่ของคนนี้ครับผมของนี้เหรอเจ้าของเป็นคนนี้เนาะมาช่วยครับผมว่าเป็นเพื่อนกันโอ้ดีมากที่พูดไทยผมพูดไทยได้เข้าใจกันได้นะครับผมไม่อย่างนั้นโอ้ไม่ไหวเลยไม่เข้าใจกันโอเคน้ำเต็มเลยเป็นไรค่ะน้ำใจบอกแล้วไม่ขึ้นคำไม่ขึ้นคำท่านน่ะย่าหูเรารู้จักหุ่ยหันย่าป้อหูคือหาสินะเอ้ยว่าป้า
tôi na cà xê cà xê na rong na cẩu xong thôi lò quá là cốt tơ tụi chị o đang là cùi dục canh chùa ô đĩa đồng ngọc cơ tụi nó là hai cơ thì đĩa liệt từ đĩa cho hồ ai giờ đi à, ô nó là một tiếng gặp phải lỗ bên nó mỏ xì nó mình chỉ cho cái gì à, bên chúng mình chưa hở nữa, nốt ơi nốt cha, lòng hai mình phân đi, nó mỏ nó cho. Nam mô Nam mô vai đổ xăng rồi nó chưa lò rèn như gì thấm mắt chặt xuống tua Thank you. Nó giấy trăm đồng chê. Lợi được chưa? Lợi quá. Nó có tí nâng. Lợi no, lợi dễ. Thôi. Thầy ơi, để chị tông đó. Ô trời ơi, giờ nó đang ở đâu? Ở trên 3 lầu Thank you.
Sa tận hà một trò chan hút bông mình gấu mùa nó ua nụ mùa y dâu lo mù nhỏ trâu hầu lù mi khan đu nô nó xuống nó tao cho bây giờ mà đi mua có tiền mà mua.